Sammy 郑秀文同杜琪峰情如父女，佢哋成日都会约埋食饭醉酒，而距离农历年仲有两个星期 ，Sammy 就约赌 Sir 一齐食团年饭。不过呢次饭局除咗 Sammy 同赌 Sir， 仲有好友钟楚红，不过就唔见老公许志安嘅踪影。红姑事后就喺社交网站铺咗张同赌 Sir、杜太仲有 Sammy 嘅饭局合照，仲留言话同喜爱嘅人醉酒，赏心乐事。相入面见到红姑一手翘住赌 Sir， 另一只手就搭住 Sammy 膊头。而赌 Sir 仲捉住红姑隻手，好开心咁同对方面贴面合照添啊！